多謝啊，多謝有咗啊，多謝50粒哦。你講𠊎少，𠊎多謝都50粒哦，你看啊，𠊎多謝50粒啊。你無看𠊎這個，看𠊎多謝个啊。𠊎多謝都50粒了啊，𠊎你講。啊？下年啊啦，過後年啊啦，𠊎去那買雞母啊，意思該个強啊，還有。𠊎講，若伯个核尾無啊，用無意思，用自家蠻高个。哦，用做得个，𠊎講。等𠊎尋𠊎个雞母來咧，講。Kalau雞細細間个時，𠊎妹講，𠊎雞發發个，老人家母樣，做得又超卵打母，又left个。該陣啊，都該見到个準時恁無頭个講，意思雞母恁樣个啦，只有近該半大孫个啦，啊，又貪講樣兩兩个啦，啊，該𠊎告訴佢。𠊎講好个又無問啊，兩儕共下歇，共下个教養共下歇，先會做麼个。做个哦。好像有點貪想，啊，好啊。下吧。OK。早來食啊呀，食太飽，早晨食，另外又還食，大轉个又食，食無買喎，肚屎啊，納納啊。笑死。你愛水來用來跟你裝。𠊎講過一年來這節目，該講出个節目，該毋會貴，𠊎講好玩，𠊎講又毋會買。啊，這個窮啊，還都毋會恁個性，該你去，該若爸若姆窮啊，還都毋會，𠊎講。你去，你去到還無紅包。 係咪？ 該以前啊，馬來西亞你也去用啊，意思啊。啊，意思過一年啊，這𠊎愛節目啊，意思該窮啊，還都窮啊，好个嘛，這咪無啊。 無，會成交咯，會成交，無成窮啊，咪好。 無咧，啊，你生外國个人咧，佢無講交个，先找愛情个先，意思無。 哎，2500強啊，師傅，2500強了。 𠊎講你聽老鄉講地方樣來的。 無啊，你聽𠊎講，你先交你咯，人家一做啊，嘿。 啊，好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 。 該你用到个穿个，穿到个種，都話都好好个種。 哦，恁樣啊。 啊，你係無交咧，你用kumpul个無咧，該你用到个種咧，毋強啊。一比比毋強啊。意思講到吂有restu，是吂有restu，意思講吂有minta izin甲天先啊，你都先來了啊。該愛出來咧，愛出變鬼子啊，anak hantu啊。 Jadi𠊎講，等𠊎過一年來樣來知啊，話到兩班𠊎講啊。 咩，你還無你，做毋自家發你，相信有人尋你啊？ 無人尋𠊎啊，哪使敢尋𠊎？ 無人尋你，會知自家差不多講到會錯。你自家差不多講到會錯，係毋錯，但係無人尋嘛。 哦，係恁樣啊。 Kalau自家講到錯，該無人敢尋。 哪使敢尋？你，berarti你有salah咯，berarti你尋咯。 係哇，berarti自家講到錯啊。 哦，係恁樣啊。敢尋咩？𠊎就問你麼意思啊？你尋𠊎啊？啊？你試著，你講你試著，merasa了，你講。 你做麼會試著？你對那個問你麼人人啊？ 有無講名？ 你麼人人啊？ 有無講名啊？吼。 啊，毋敢。佢會試著，佢尋𠊎等，佢驚出名啊，係無？佮𠊎講啊，出名呢，佢慢慢出名啊，變成。 佢還過小六吼。 喏，還過小六啊。你比方講，你尋𠊎啊，咋樣啊？尋𠊎罵𠊎啊？該本來在laptop裡一下講𠊎出來，你小六無？ 係，話咩？你話laptop話个聲話會出來。有落搞笑笑對吧？還過去啦咯。 但是嘛，驚出名啊，無講啊。你都係出名个人，無乜𠊎啊，無搞个，這緊張出名个。 佢電腦你完全頓空了去啊！罵勇敢罵哈，跟買哦。 愛罵勇敢啊，愛罵勇敢啊。無搞。你大時頭，𠊎咧，你老大時頭天樣啊。 哦，係哦。 天樣，無變。 哦，係哦，你老天子樣啊，anak Tuhan啊，你老天子樣啊。咩啊，大時頭个，大時頭都大時頭个爸个嘛，該天老娘爸樣了啊。 哎，老師，我就看，就上班，班無大時頭，你從無大時，𠊎有養無你。 哎，你有天子啊，anak Tuhan啊。 啊，𠊎係anak Tuhan啊，𠊎講呀。 你看个特色你啊，你看吼，客氣咧，客氣咧，老毋見，老毋見啊吼。 死咧，死咧，還个貓。 好，哎，𠊎知。 Mana無特色，𠊎真正無特色，𠊎無特色。 簽，對啦，特色你个簽，簽結啊，也無出到你啊，講講，你會分人無？簽結無看到。 哦，係啊。哦，係。 無看到佢。 哈？ 簽結無看到佢。 無看到啊？ 哦，無看到。 𠊎老實講，無特色就樣咯，係哦。沙拉个，你都 苦。天子，天子啊，你說你樣的天子啊，anak Tuhan。 因為你特色就𠊎个，恁難尋食了，恁苦啊，𠊎跟你講。你像你鬧𠊎，你吵𠊎，要養吵下个嘛。 哎，著个。反正咧，你講啊，你對我咧，你對特色你喊你，愛喊你个，你討厭無討厭，你完全裝來先，你講一聽，佢對我家會打電話，你討厭咩？特色你，特色你， 毋會特別罵，毋會特別罵，因為欠下个無。 哦，無時間，佢裝來先，佢特色你。 哦，係啊。 啊，係無啦？ 係啊。 佢特色你佢裝來先啦。你看，無做事，無做事啊！你看，你有做事，你有做事，你看。 無啊，最重要做人，無特色做人啊，𠊎跟你講。 哦，係。傍麼个菜，做你看，恁好食佢講个。 講个聽過人還無轉下个無？ 哦，做你看過人無轉。咩佢問你傍麼个菜啊，恁好食啊？ 𠊎炒个用个啊，青菜啊。咩啊，pakis啊。 哦，pakis強个，炒belacan哦。 係啊，炒个。 𠊎為啥有買个，𠊎買炒个。該先燙有燙个無？ 有。 哎，燙了啊，燙無係先生，燙了樣來炒，哎，會強个。𠊎老婆會認識个，𠊎炒到。 𠊎炒，𠊎炒。 炒belacan个。炒客公強啊，這個炒belacan个強个香。 哎呀，𠊎參照个，我講个。 該時問，該時咧，該時問，該時咩菜啊？哎，有鐳無買个菜啊？𠊎講你知啊，你係買个？ Jadi𠊎喊到了，𠊎該狗孫來尋來尋啊，𠊎當就𠊎剛過喊𠊎狗孫來尋。 啊，到？ 啊，尋到，尋到，𠊎就打𠊎就表演了啊。 哦，會知你个有啊，尋無吼？𠊎這完全恁難尋。 有，有，有，有。 買還難買啊，買還真難買啊。 無啊，你，幾多人你買哪隻買啊？你山个人家無山都看到咩？ 佢毋知，佢毋知，有个人。佢毋知食了，過來有个人了，佢像自家樣，自家間往擺古間个人，知食个人了，知食个人知有煮了，你該自家。 𠊎就炸哦，炸落落落，開門𠊎就放个食出肚个，暗个偷偷落个炒啊，放無來真係強啊。係，愛个嫩嫩，愛个嫩嫩个強。 係嘛，頭一盤分人家你減个減減減出一啲都啊，毋係，啊，食个東西分人个。 佢都會曉食，你東西都會得。 講你說你話，你會恁強吵个。你啊，你愛徛到，還徛到人个你咯。 講你對，別人你係你吵吵，你那個你吵，你啊，看佢還你還吵，佢看你忙，你吵吵，你就不要口水，佢都唔到啊。 OK。 無時間，你吵了，也分佢吵就這樣呀，無分又難不來，這個都無對啊。啊，像你還吵，看佢吵，你就不要口水，也是你還看，看你還吵嗎？我無招數了，無用，我人家招數。 我係呀。 無招數了。 係个貓到買，無買人敢帶兵，係个貓買人真。 Kan你block人啊。Kan你ada block人啊。也無敢帶兵。 哦，係啊。覺得本來無驚啊，係个無？ 係。Asal講阿弟，講阿弟，我定你block。 無啦，無啊，講細路們咯。 該細路們分你block手啊。 不，無手， 佢都做爛係吧？ 做爛啊，做爛。無問題做。 你樣轉嘛，做台灣暗？ 係吧，好緊包。 啊。個人呢，有想來自己屋下，係緊包。毋會吵人啊。所以無了，無你見到你苦苦个人，好好。 來，轉涼。 來講啊，個人呢，有想來自己屋下。 哦，沒門啊。 你个經濟呢，個便宜一隻月啊，說一隻月啊，有250條樣个啦。 Asal自家有做，有做事做，有lebih，有存鐳毋會吧？Asal做有存鐳毋會。 一隻月250條个，該水單3萬，電單3萬那樣啊。 Pokoknya自家愛樣般好，yang penting自家做有畫圖，有hasil，都毋會做買。 毋係，自家想啊，講尾啊，不好毋會吵人啊。 哎，個頭當個bebas。個bebas。 我隻朋友家，親戚家都毋會難啊。 哦，係。 𠊎看你，我看你呢， 暫時朋友家尋無，不去尋，家尋無，無好，做到食鐳个，毋會啦。你个朋友家，朋友家做到尋無人來食鐳个啊，做妹，做妹做朋友个樣。 Tapi無人敢尋，tapi無人敢尋，𠊎講食鐳啊，佢驚出名係無？ 哎，毋係了，毋係講，無分朋友尋過呀。尋，坐到尋都無好誒，每都湊賭繳了，每都湊釣龜了，每都湊食酒了，毋好朋友尋咩？你就係無？ 啊。 朋友無夾到，朋友夾到咪做到無好誒，做到搞壞你，做你講，你就係無？你Kalimantan係到，做到朋友搞你有好誒，你看喏。 聽𠊎賭繳誒。 啊。 聽𠊎笑，佢賭繳，𠊎女台你，所以成天你想得。 啊，𠊎問你有好無？𠊎問你，為啥啦？𠊎講喂。朋友家，朋友家，無夾到，所以講，夾一隻有好，一隻都夾了，無到。 啊，班啊，分𠊎成天你，你分𠊎賭一啲啊，係个，冇你使啊。阿爸無賺个，有時候，阿爸賺个，有時候，無啊，不賭一啲啊。呀，這個高高級的，哎呀。阿爸又翻那分𠊎。其實係你有願意啦，人家个有兩副都叫他那個還見得到佢，佢無有你跟佢都，佢無有跟你有都个麼啦？ 本來成100千啊，媽的，俺那平啊，媽的，吹出來開老虎，這嘴面啊。哎，叫我，聽講你送上鳥去啊，俺爸吵个啊，好去啊，收兩副啊，哎喲，該100千被收了，俺爸一趟拿8千來寫落去。 哎，你啊，你都聽真真的啊，你都獨有單的啊，兩副的，因為是你个死老單獨有，還捉你咯，還是你很有个兩副單的，獨有的，該有死老單的。 無你分𠊎轉去，樣講，𠊎看到就獨腳，𠊎然後上來基本道理是來做出。 哎，就這樣哎。 我這個都啥，哎，成天你的，輸啊。 哎，你家己都，你都還樣，𠊎就有經驗啊，你講一句話，阿爸分𠊎田裡鐳，分𠊎一平的，你講。我跟你目的就個阿拉山，好ना？ 哎。 咱海人啊。 啊？ 你有朋友跟你聊，前面做頭路做事，你都毋怕啦，坐到都無話，你看有好个嗎？ 假如你這大人个叫無，你坐庄家个樣。 你毋會啦，該大个東西跳，你都跳去啊，所以講，你贏錯咩，輸輸咩贏。 還有小票妹呢？ 哎，大頭家，小票妹。 小票妹本身个，哎，很那個無？ 你知道小票妹會過贏無？因為佢100多年一隻。 哎呀，還有，阮人早死啊，該一人無啊，還有。 無人講，無了講啊，你幾多歲个人啊？票妹攏怕你做莊家。因為咧，因為無人怪相死啊，該100，該毋會講啊，兩副六隻有人炸，平落，平時人開老虎个，你想一隻把你八隻。係無啦？啊，不因為死死，喊過難咯。 哎呀，那，叫無那都還個。 哦，自家食，食你自家知就好了，伊係經驗啦。無用啊，咩無用啊，你啊，跳來跳去啊，跳來跳去，你个時間拖啊。 莊家个，𠊎同你講，你想愛輸到米粒都很無啊，很無。 係，又無做事，分人看衰啊。無，做人真正無度誒。無 你看到聽真正咧，該上面𠊎會轉咧，有啥兩副攤个咧，吹个獨腳攤个，洗𠊎咧，𠊎贏啊，上咧，𠊎基本。 死落攤，死落，死落攤。 有啥死落攤，你都洗𠊎做兩副咧，𠊎贏啊，上个人講基本道理个。 係。 無洗𠊎啊，無笑𠊎啊。 生意是你講，講到根本也先peringatkan佢啊，吼，分佢peringatkan。 𠊎先peringatkan佢啊。 毋會講𠊎無，講醫生哦，咩？ 啊，你愛講，係講人家生日，啊，你愛邀你做你，啊，你歡喜。 歡喜，歡喜个日子哦。 啊，歡喜个日子你毋怕邀，啊，啥个死落攤你無邀。係你三分做兩副，𠊎無做啊，𠊎無知。 哎，三分，三分啊，三你死落攤做兩副，看到做啊。 做啊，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 做啊。 無來就落啊。 像啊，翻破人輸啊，得輸到咧。你對自家短褲，你會買啊？無啊，緊張。 哎喲，自家好毋會講啊，真个吼。 都叫啊，翻破人輸就搏啊，係咁咯。 哎，都東西嘛，佢就咁做啊。哎，就是那個輸啊，佢無鐳啊，佢輸佢無鐳啊。 就算你躲在你本錢的咧，該佢當个，佢輸佢當个，當夠當夠，佢無本事辦啦。啊。 無本事辦就死吧吼。 你無賭，你無賭嘛，哪有生？有賭。你先講東西啊，佢無分人看到，佢講。 無賭，千祈都莫賭。人咧，恁多鐳咧，食食毋飽啊。人咧，恁多鐳咧，賭賭會飽啊。你相信啊，上年𠊎去打表妹咧，一隻月出30零銀，你記得無？你相信無？一隻月30銀樣啊，出啊。 你看。 你相信你無拿現鐳？Tapi𠊎下打聲咩得，𠊎下打聲60隻死，70隻死，50隻死樣啊。哦，該平。 不過𠊎話𠊎个開賣，一開有3箍，𠊎打个三台，𠊎个妹𠊎打你，不過𠊎打錢到啦，妹有著著，有一年有兩日無著，𠊎就會賭到你無賭。佢毋會賭東西，佢下算，佢算，佢就毋會了啊。 陽風輸血。 有个有買，有个有啊，有个有啊，賭啊。 𠊎跟你講，該下肩包，贏得到老風樣啊，輸得血啊。 哦，係哦，明明啦。你贏到你請人个請人，你記你本人个本人啊，你下輸你輸你本啦。 自家係輸龍虎，都係輸大大餐，我係咧，自家耳空咩咧，老房間也掉到樣係嘛。也蠻毋停呢，毋停呢。 係。 摘了，摘了，咩，摘嘎嘎咩，𠊎係摘10個盒了，一盒無對人个掉个咩喂。 會用啊無？會用翕翕你無？ 有呀嘛，幾條鐳，本10條鐳用輸，爆冷，摘了摘嘎毋到，慢慢摘毋到。𠊎就有想下。 啊？ 𠊎就有想下，你到。 係，佢用翕翕你啊吼。 毋服先啊，錢𠊎來推，咪幾百幾鋪得毋到。 有翕翕啊？你無翕嘢，你無用，你無帶翕翕。你知往擺咧？往擺上年，𠊎講真切咧，往擺啊，這個還有像10過歲，像20歲、10過歲那，𠊎知道。往擺咩，𠊎咩，對往擺咩，真會賭啊，上年。你講賭龍虎，像這個𠊎知道，也你咧，因為頂𠊎都貴啊，麼啦？你知隔壁啊，咧，隔壁啊，隔壁有龍虎啊，佢用翕翕啊。𠊎敢知，係無啦？該𠊎都結錢啊，係無啦？Jadi佢𠊎教我咧，佢𠊎做教我咧，𠊎做來fit褲咧，該翕翕發因為大隻，𠊎放膝頭位啊。Jadi佢也係教咧，𠊎佢膝頭動啊，用啊動啊做嘢咧，啊，該龍虎又係對。Jadi佢頭個去啊咧，佢換藥，換到死啊。不，𠊎真係會打嘅。啊？ 佢去睇翕翕，打，對啊，佢打睇翕翕。 因為翕翕啊，𠊎放个褲个，放个褲頭个膝頭位啊。啊，所以下晝咧，愛開咧，𠊎膝頭動啊，想話，𠊎開啊，動啊，又動啊，膝頭位話。Jadi佢翕翕毋走啊。本來翕翕我睇一下，有陣本本啊。 哦，恁樣，佢想你𠊎這係擺翕翕啊。 Jadi佢暗佢，仲有自己暗有海選kan，有海選佢暗佢有去解決啊。佢來啊，但佢就對𠊎打𠊎，𠊎走無用，係叫走咪海陸走。佢jadi佢暗佢暗打𠊎話咧，佢暗佢去海選咧，佢打𠊎，𠊎走無用，𠊎走路來啦。 Berarti佢到本你啥到？ 咁樣咩啦？咁樣咩啦？該你用翕翕翕𠊎，該有個發現咩？發現翕用𠊎，𠊎來school个呀，𠊎一下愛開𠊎，𠊎膝頭動啊上話。 佢做愛要啊，佢做愛要啊。 哎話佢做愛要啊，用个用白人个有用个嘛人蝦。 哇。 你下靠咧，一下靠無幾個笑，𠊎有當過用，𠊎又做个龍虎个，又有本本。哎喲，會笑死啊𠊎。 下肩包，哪一波係下肩包啊？該講麼个杯啦？ 𠊎知下佢講啥？ 無个，無个。你有無个？ 𠊎有無？ 你有無嘛？係無啦？ 無落去啦，你有無besok啊？ 無落去咯，無besok kan？ 哦，besok有，無落去有。 分割下，割下。哦，無咯。 哎，無落去啦。 哎，無落去啦咯。 哎。 你這，你做無對，你這個話，有啥大隻，你放你膝頭去，動啊樣。 Tapi恁樣曉應該有講个，毋係个嘛。 但佢曉自家，佢曉自家，係無啦？道教个東西你啊，𠊎毋識講个，除了分𠊎放个頭頂，𠊎也毋會去看，𠊎也毋會讀。 哎，無會讀人咩？你這個講生趣咧，講毋係講往擺，往擺細人細。 最好都無讀。 哎。 Apalagi自家有家庭，麼个都袂散呢。 哎。𠊎姆講啊，𠊎姆講吧，𠊎佢講啊，阿三你講啊，你會做恁多了，你會樣般食都食毋少啊，tapi你會讀恁多有少佢講。 哦，恁多錢哦。 𠊎姆錢吧，𠊎錢交等𠊎。 道教个人呢，不能看衰。 哦，係哦。你有那個錢財你話，你無那鬼啊，鬼看到人驚。 看人家食工也係無變啊，還係無工資，無 食。事實恁樣，事實恁樣，你聽𠊎講咧，你看𠊎講啊，著無呢？時間食工好啊，該有鐳存落咧，自家investasi啊，咧，自家放佢放个吼。做買做事，意思講買，放意思曉賺啊，賺鐳樣啦。做買頭路，做細頭路，都樣你該樣啊，啥物食工啊樣啦，莫死板頭食工啊。莫死板頭食工。 𠊎這真正免分發到買，還應該食工。 我變啊，你跟天安排，天安排，天安排。 我講，𠊎到3年多，𠊎3年多就𠊎無啊，係無？ Selama ini kan你好命个人，係無人會做个人，你天樣个話，天安排你話。 真免分吧，像這水都還免分吧。 有沒變？ 我們還做。 啊？ 啊？ 還有沒變啊？像人講話愛錢鐳東西啊。Vini來，聽你做事哇。啊，Vini來，佢就好命个人啊，佢面看起出來好命个，好命个人啊。人好命个人，你看起出个面。意思講到，做麼个佢都毋會苦啊。你會交老公，毋會交苦啊，樣啊，佢个面生正了，樣啊。 哦，老Vini係哦。 好命个。 你無barang咩？佮人食工。佢講咩？還个貓。 你無barang意思講，你無鐳咩？佮人食工了。咁明白啦？佮你無鐳啊，你有鐳你無管，你佮人食工啊，你有鐳你咩當時做。 你這莫亂講話啊！你𠊎 sebab dan akibat aja，到尾𠊎會來你啊！𠊎跟你講你聽。Tapi hakim mau ngerti。 哦，係，ngerti。 𠊎到尾恁辛苦來到你个人家食工。 係。 𠊎無買菜來食。 係。 Tapi你毋知𠊎 sebab啊。 係。 你毋知𠊎akibat樣般terjadi啊，到尾今晡日𠊎會食工啊，𠊎無barang。樣般𠊎會無barang，你恁知𠊎無barang。吂錢吂看衰人𠊎騙你啊，出來啊呀，莫看。Kalau你毋知𠊎路，就莫亂講話啊。你毋知𠊎路，你毋知𠊎在哪條尾个，你莫亂講話啊。 咩？所以你話，該你姐姐分你對个會出來兩三里哦。 無相干。 我講講啊。 𠊎anggap video call啦。𠊎dari dulu𠊎跟你咧anggap video call啦，𠊎跟你講。 哦，著，𠊎無著。 𠊎無anggap ada penonton di sini。 咩个Vini來啦，你anggap佢penonton，無等來，講好來啫。 Vini咧，𠊎anggap佢penonton。 哦，咪啫，講好來哦。 吂錢吂講人無barang咩，你都小利人。啊？ 𠊎 minta kerja吧。Masa你講lama啊？ Fini dia, Fini，你做人無做得好，Fini。 無人會分人家裝到啦，你有東西恁難產啊，Fini。 哎，做人咧，你做人咧，做像𠊎个做娘都無事情，又毋會買，又毋會叫，又毋會煩，又毋會愁。講， 身份你大嘿。你講啊，這見人食工都無barang，你有辦講到？你萬一出事，今日毋識个人家打工啊，你也傻。哎，講會講到恁高个。 啊，你講啊，毋會當佢了。 花个東西無百日紅啊，你會記得。你問你想天，你想你會得下來會變變。 啊，啥人，這人做人个知，自家知會提高去咯，自家就毋會哇。 𠊎 sebenarnya 𠊎命𠊎有時有做个人啊，tapi 𠊎無 hilangkan 𠊎 masa lalu啊。 𠊎咪講个你啊，你咪做啊。𠊎會講，𠊎咪做樣个事情，𠊎咪需要做。Hakim bawa也看𠊎這都毋係做个人啊，但係𠊎根本就會做，做會失敗。 𠊎係無講你做啊，𠊎講你去運動出力啊，練，也係運動啊，你記得嗎？你記得嗎？我你得到練你哎。 哦，我做嘛講得咧啊。 啊，𠊎係講你，你去運動，無做事啊，運動也係運動啊，olahraga。 哎呀。毋怕人咧，毋怕分人打咯。火咧，會分人燒著啊，kawan。大家都輪幫過日子啊，毋好向向咪使。 係。 大家都輪幫過。 Malam-malam makan apa? Makan nasi, wah, makan apa? 其實呀，其實呀，係講𠊎照𠊎看呀，係講照𠊎想法pemikiran呀，係人呀，係有陪你都無時間到sayang𠊎啦。你就係無啊？你食个麼啦，你食个麼啦，你食恁多無用食毋肥个嘛，你無，你食，你會食恁多麼？你講个人係曉肥个啊，食到當毋怕，像你曉肥，你無食恁多，食得都好啊。 好啊，真係是啊。 你曉肥無食恁多，sayang个啦。連人相信咧，連人相信咧，你講个豬係豬，人家養肥，你講你來買咯，無用用你用啊。養肥个用啊，食食忒多啊，啊。 Tapi 𠊎無人肥啊，有無？ 無人肥，tapi你無食恁多，你食到啥，你無人無來你會病。 同𠊎無先用咧，養強啊，養架啊，你點啊，你點啊，無。 Iya，你為啥啦？Tapi你跟食啥樣啊？你講pemborosan啊？你本來你出來，你食，本來叫你食啊呀，無那個食毋肥，你買。 這不在山頂咯，也兩風仔啊，你看是哦。 嘿，𠊎這setengah mati。毋會食幾多，毋會肥哇。 小島沒意思啦。 無啊，像你這，反正講你mubazir啦，意思講到嘛，無mubazir啦，意思講到這，自家食東西食到有效个這，都毋怕食，食無效，你食幾多買？啊，你食毋肥啊，你食幾多買每日這？ 你食身體啊？ 哎，食身體个你無分佢叫錢食，你自家得頭啊，又得pahala。你也講道理，你食一盤飯啊，你食毋肥，你一半盤啊，也个一半你分佢叫錢食啊，也，無啦，你就得頭啊，你食毋肥啊，食幾多買？ 哎，𠊎無拿過。 啊，所以你講你食曉肥都毋怕食去，啊，所以你曉肥就毋食人講啥樣个啦。 有啊，有啊，有肚屎啊，還有無啊？ 無肚屎，肥毋肥，自家看無先，有肉無肉，該咪老豬樣个啦。該咪老豬樣个啦。你相信你講个豬人養豬，係養有肥樣去買無？ 買啊。 啊？無想到食牛皮，啊，所以你食牛皮，毋怕食多多去，也你毋會sayang忒樣个啦。 哎，差不多啊。 係啦。𠊎 sekarang jarang makan nasi, masih gendut。你，你無食垃圾咧。 無，𠊎也食，無恁樣食錢下个，無个食食食，比如放下个有食恁樣啦。無點啊。 不過呢，你無，不過呢，你masalah食个上錢，你都無食恁多。 有樣無樣，下个無細位，你再身體有樣無樣。 家中知啊，𠊎就無，該煮𠊎都無買知哦。師傅打的幾萬个，三分的上嘛。 好吧。 三分啊。 哦，打的个，打的。 哎喲，minta izin先哦，哎喲，樣曉打的哦。 打的个，打的个，打的个。打的个。三分毋怕，打的个，打的个。 你是你个老婆，當真真哈，莫驚打的个，打的个哦。 哦，佢係雙个minta，雙个打的啦，這個肯定啦，sembarangan。 哎，tapi nggak usah putih sen。 Nga litit bemo kirim kamera mo mina. 佢無開啊，佢無開啊。佢無放台啊。 𠊎毋係放台。 佢十一點無放台。 Ay, sisang nga, soalnya nga litit nga kon mo, nga eki kamera mo. Ki permintaan mo. 佢無開話，無開東西啊。 𠊎跟你講，𠊎這無安台啊，也你無安台， 哦，你愛上愛先頭哈，啊，向你師傅，嘿嘿，毋會教人教人个你。 哎，𠊎跟你講過，這剛才講過，才是無安開哦，無見你條講哦。 你就各位哥哥去Solo个，你就各位哥哥比上你話啊。 你看𠊎上你來，來，無人聽。 𠊎咩毋識上。 啊，可能𠊎有本人上哦，𠊎來，𠊎無來本人上哦。該大兵我也無踢，無愛多，無兩下都無。無愛都無來開，金水問題等於。 係無咯？ 毋知。 你食你間無咯？ 你反正，還有麼个反正？ 啊，我這上。 哎，我講講啊。 該是你還無，免來接咯。 我WiFi無到，無到落見到啊。 該毋係難个，你見到你買隻台灣後落，你該買三分啊？ 係啊，你買是。 買頭尿个後落去。你講咩講好來啊？ Mana to? Mana to? Mo itu dia. 差不多三位買啊。 現在喊人後頭啊，你講三位按卡个。 𠊎食飯呢，該𠊎食飯啊，該𠊎有飯食个樣啊。𠊎講𠊎食飯啊，𠊎飯啊，飯食。 其實無啊，其實係無用啊。你恁樣了biasa，係個樣啊，你了biasa去做生事，你緊要做去頓打煞。做班干部該樣个啦，有操作來做樣个啦。你有langsung做，只有像𠊎先樣啊，還是放來出來，只有𠊎做𠊎生事，𠊎下都要selesai樣个啦，你有頓啊。 哦，你好，𠊎做生事，𠊎rapi-rapi啊，係無？ 毋係講rapi，愛頓樣个啦。你跟幹了十幹，放該有推，該有樣，該意思你做生事，該有樣做啊，該有等下來樣啊。 哦，𠊎做生事，𠊎一行，𠊎做手去咯。像你比方來講，𠊎做𠊎豬肉啊，咧，𠊎切𠊎豬肉60幾咯，咧，𠊎一行，𠊎做手去。你到啥，哎，使𠊎做咪，使𠊎毋會知哦，𠊎做𠊎豬肉，𠊎做手去。 Biasa係講，𠊎看啊，做人biasa，你，袂知你毋會咯。 𠊎跟你講，𠊎做袂見啊，咧，𠊎願意做袂見咧，𠊎做得到。上啊，30零塊袂見啊，該袂見咧，佢食地價。𠊎試到這30零塊袂見咧，愛有上個點鐘，半個點鐘來做。頭先𠊎有做啊，哎，補習啊，兩班做，做來做去，自家做緊嘛。這個手骨都全部會切泡泡啊。啊，緊行啊，緊行个水。該泡水，該種个水，各樣各樣个水，生恁平，生來做得啦。頭那現在个唐人死人多了，我知啊。像啊，這個sayang，無土唐人書，但係有土唐人書，這個都毋會恁差。該佢寫十分清，這個又毋記得了，又惹人問个中間，這講麼个啦？你在說什麼東西？我沒有看不，我沒有看聽不懂啊，我都看不懂啊，我還看毋識那種。哦，講這係仰解个，無啊？冰，有沒有？冰，沒抄。冰涼水講，哦，冰涼水，冰涼水係你看个字咧。佢啊，你全部用中文啊，係無？然後該中文呢，你無認真正來个，你做毋出來，無搞个。啊，該時𠊎學做啊，四个人入啊，人家那入，你這入一隻隻字，不入了，𠊎入不了，𠊎是問人都看啊，現在知。哎呀，你做得生勢都這個隻腦屎啦。係聰明啊，假如係毋聰明，檢查啦，分人識到自家會賠啊。Tapi𠊎老學今𠊎賠又識開喂。 你賠買，賠買，你啥買？ 屌个媽！𠊎泡水泡沙啦，哎呀，你人都識落去啊，係咪？ 泡買啊？ 泡水泡沙啦。 佢啲沙啦，一識幾多買，識幾多買呢？ Jadi佢識你个買，講佢買了水講。Jadi買這個又減多轉啊，講麼？哎，你喊你賠呢？ 叫你泡沙啦講，你識佢買。啊，像那泡沙啦，又係該識个樣个嘛。𠊎賠有10箍，賠10箍。 毋係，你頭家位，你頭家位，愛喊人賠个。 清楚啦，你無賠該生理，你不分你做沙啦，佢个買沙啦，係無啦？ Kan namanya人做工哇，人用，人知用我來沙啦，那算話。 𠊎賠有10箍。 10箍幾多咧？ 東西恁久無看到，像上來下个無？上來个生啊，jelas。 10箍幾多咧？ 啊，火山个你4萬盾。 無佢private我上个jelas。 哎，𠊎這裡去吧。 啊，你無，我上。 哎，𠊎聽𠊎。 佢無上。 對啊，𠊎會笑死，賠有10箍。你媽𠊎做上啊，四個人了，才賠一輪了。 Tapi nyaman咧，會賠咧喎。 就做緊毋係𠊎做个生事，个犯人啊，个用个垃圾啊，這啊，高步啊，這啊，你撿咩事啊，來去轉嘅，你个死个條分𠊎。就做𠊎緊切肉，切肉个邊。 緊係賠个， 切肉个邊係，切肉个邊係無用kiri kanan係無了啊，無kiri kanan咯，jadi愛買𠊎分佢調落去咯。Berarti講你看清楚無講？啊，該貨幣賠休我垃圾，你个賠到了，也个賠上啊，分百箍誒，鋪鋪沙啦，日日都沙啦。做麼个，佢賠到佢个叫啊死攤啊。𠊎講你聽清楚，佢做麼个水个表演拿來，你會看清楚來。莫亂做，你看清楚就个事走。啊？ 會賠了哦，啊，等於那頭家了哦。 無，kalau你無賠，berarti你kan sering，你jadi kan事啊。Jadi你鋪鋪你就做salah啊，毋會賠啊，樣鋪鋪你都毋teliti啊，makanya愛teliti做事。啊，像你𠊎知𠊎會賠，就因為𠊎teliti，𠊎看清楚你做，無亂來。啊。摎𠊎讀个就樣啊，哈？該字寫了，寫出該字，這寫兩隻，𠊎讀三隻。啊，你兩班人哪個隻都無人識，亂來亂去，哎，每日批咯。 哦。 係無啦？Biasa𠊎讀忒多，𠊎來表啊，𠊎博人番喊喊个，你隻𠊎讀好个，𠊎哪會分佢？ 該樣先係批呢，像个拍水个salah，你咪可以啦，轉來加有人聽人，可以啦，分佢啊。 𠊎跟你講，等於差不多食个，你个現在還用這個隨便他們的模式的吧？ 你看沒食沒點啊，沒點啊。也毋會。 哦，你好啊，認識个東西係你好啊，佢想看佢拍，佢問你學到沒到樣？ 啊，你啊講到咩曉，你啊講到佢講沙拉，你帶在外个食骨你出來先，無个食骨啊，你老闆表皮。 你好啊，佢無，你好。因為佢就叫標毋得啦，叫佢得，佢講毋得啦。 哦。 Mana你學个變化變毋得。 有一個樣个吼，我都去聽个吼，有個樣个吼。 啊，佢有得咯，佢講毋得，walaupun你兜人走啊，你得得咯，佢講毋得咯，佢學呀，memang你兜就可以變他，tapi你無變，來个kamera照照人啊。个kamera有刪哦有啊。你有這個你有講做，這個停下來，這個推，給推推，佢搞翻本个，本个，你有啊，這個裝來。 你去用mana，去做，你去用mana，做，去用mana，有做緊咯，用緊。 𠊎係做一間，毋會做買，你𠊎毋會批哦，開頭行𠊎批了，毋會哦。 Tapi做有鐳啊。 有啦。有多少？ 自家做工作有那個自家semangat的嘛啦。做無tetap你落後啦。 有啦，自家有鐳个毋會去嫖个，毋會去賭个，係無啦？ 係，毋會搞壞盤。 啊，這大包，你擔心就到水啊，个鐳正辦哦。 係，食巧，食鋪，啊，這賭賭鋪，搞壞盤。 還个無講向，還个無講向，个本个愛交你分哦。 毋會，該佢食，該佢食到你連錢啊，係毋係啊？該你有，你馬來西亞有麼个意思啊？你也講到啊，你講你也講食了，你來邊來啊，也見到五個食咯。你該食好，𠊎袂食，你特別你來邊來啊，你講。意思public做saksi，我跟你無辦你講啊。 學个無？哦，嘛，包上湯个學个無？ 啊喂？喂，又巴哩，𠊎無看不能斷。 無食過。 意思話，上年驚你食鐳，佢講話無關係話，歐巴，有樣無樣？ 我想佢多鐳啊，佢佢多鐳啊。 啊，對，佢講到你，你有聽佢講無？ 無誒，無誒。 無，哎呀，講啊。 無，佢講。該下，該班，該頭一200千个，佢現在很基本个。 啊，對，佢樣講啊，佢可能你來話，用，哎呀，佢講啊，無講你第二個，該你的腳樣，你樣講啊，真上娘。 係，係樣講个。 啊，你樣講緊歐巴來啊，你嘛？ 咩，笑對對啊，佢笑對對啊。 哎哇， 對對啊。 都無也會用啊，个鐳啊。 無兩副，無三三， 無沒這了。 還个無講向，還个無講嘛，歐巴有理啊，無講向。 啊，無啊，歐巴，還得你叫成功嘢。 咩，𠊎笑佢開褲頭抬个鐳啊，有無銀行个啊？ 該咩咩啦，有無按呢戶口啊？Tapi係危險个話，盡量你鐳用退話，你無戶口啊。 哎， 無，無驚人偷。 𠊎擺做機場啊，金包，該咪有定个做搶竊啊，啊，被搶搶啊。 毋係，這個這樣啊，驚上了，毋係，人類被人偷，就做回事啊。 比你，小个比你。 佢驚哦，上了會驚哦，看到。 看飛你上來了，飛你啊，飛你啊。 佢在我度有咧。 莫講啊，像啊，還係啊，佢啥還係貓，哦，貓巴有理啊。 哎，對，講你了，莫講了。 上來飛呢，上來講苦啊。 飛你，飛你用誒，佢jaringan無，佢在我度有了呢。佢jaringan無啊。沒錯，你無戶口，用你鐳做工錢量用本表啊个呀。 啊，你係得到你啊？ 啊，係啊。 啊，該你做事，該你做事先啊。 做事困難，一攤單嘛。 啊，該你，該做用本章，該做 本章。該你做10年，該你做10年咪幫你哦。 哎，差毋多買一鐵塊个，放在你這度。又毋係這條，我之前前用个話吼，前毋妥當个話，毋自由个話。 毋係愛踢開啊，踢開啊，踢開啊。 係。你，這很難个哦，就你个地方做事，無好銀行，這很難个哦。 剛才細兩個把你个鐳个條件嘛。 咁係咩啦？你細兩驚人咯，你無个話，你有個人做个，係那個啊？係無啦？你袂驚个話？ 佢兜工人爸爸𠊎講啊，你係恁樣毋見得鐳个，你係把好好个。那麼又個還啊。 啊，沒這樣，𠊎也太一般了，你知道嗎？哎，要不然用問你。 跟到有妙手啊，還去擺樣个身份。 你咪這用叫他用做佢，我想人咧講，下半年帶人走了，你有無覺得佢毋出目珠个？ 𠊎咪樣講啊，佢無講个，像我媽爸有理啊。 我爸佢講，有無有啥个全部。 毋係頭擺佢壓力小，佢毋知會叫得你把我做啊，叫得。 哎，還叫我做事，我叫打，叫我做事去啊。你去做事，我搞，佢落去多了。我對你我媽爸有把，咩？我對你我媽爸有把了用哪，怎樣？ 因為叫打的。 啊，係啊，叫打緊。你有叫打的把手把下啦。 你無去快點給佢小老高啊，好吧？ 哎，今晡轉到了哦，今晡是个，馬來幣是到了哦。 哦，係哦，馬來幣錢去了哎。 最大500噸，係到了一張，一張。 100噸。 有100噸的。 毋係講借呀，𠊎毋係聽借鐳呀，𠊎無愛分你啊。 這是啦。 你來用阿伯買上了？ 嘿。 哦。啊，第二你莫寫借鐳，毋係借，講借鐳。 無啊，無啦，你食你食你。 哦，對，朋友，佮你借鐳啦，你別問啦，我又無寫个。 毋係，𠊎先講啊，該叫做啥寫出來，你毋知。 哦，係哦。 𠊎意思，𠊎先擔等到門先啦。 哦，係。 因為有毛把哩啊，係啊。𠊎有帶了嗎？ 而家自己討下佢嘛，佢討討，無笑啊。 Kalau免借佢討，你分我啦，佢討佢講啊，佢老討啊。 無討到200千咯。 哎，200是佢會還好不好？ 啊，這係啊，你無討得到哦，佢就做會明白哦。 哎，細組个，馬來西亞幣200千。 50塊的，50塊。 啊，50塊的，佢講啊。 這講4000零噸咯啊，哈？ 係吧？ 買幣啊，啊。 以前，以歐巴。以前呢，買啥幣啊？ 係吧，4000零哦，無買3000零。 係啊，我人阿妹買無強，一日賺條零誒，要用力去買賺條零用。呀，你啦，賺條零啊。就你want買金曉啊，上娘，買金買曉，曉買金want。 啊，有隻水頭人曉買金。 哎，九九就買一張啊，金包啊，本身這個啊貴个，九九个。 我水頭啊，佢講啊，上娘。 買一張，還講該個闊个啦，講一安个啦，啊，該先一張。 我水頭个，你無用辦買？我辦八隻了喂。 啊？我想買金買八隻。 水頭，水頭啊，水頭啊，水頭。 你今年買金有辦八隻贏掉吧？ 毋知欸。 你買隻下背還，你買隻下背還能用pasport啦？你買隻下背還能用pasport啦？ 毋知幾多巴仙哦吧？ 該係pembeli定係penjual？ Pembeli啦，自家買啥？落政府个，落政府个八隻。 你買隻下背還能用pasport啦？無你毋用買哦。 無你，我你个金會分人買少了喏，吧，嘛，該政府真正佢用个巴仙，用个八隻。 Tapi算無一樣價錢，這個一樣，這個一樣價錢，金係無一樣。 買一樣，一樣係一樣，tapi你定咯，八隻你都用吧，都過重吧。 哦，係。幾多擺，幾多巴仙哦。你也會買無pajak个。TikTok買東西啊，你還用愛還pajak啊？啊，蠻好。反正你叫緊TikTok買東西，毋使還pajak，自家領个komisi，你還愛訂pajak。開2月，2月幾多號啊？開始啊。扣自家komisi啊，還pajak啊。 𠊎看到你今年政府經濟做个。 翹啊。 緊搣到緊死，緊搣到緊死。啊，大家korupsi佢無斬頭个，𠊎無騙你，你做到死，你都毋要發財啊，你今年𠊎無騙你。 樣般有，樣般有斬啦，佢斬，佢斬會斬手个啦。 自家這班啊，哈，金包𠊎啊，哈。哦，毋做錢有擔保，擺斬。 係哇，斬手个啦。 哇，斬手。斬，斬時間多少？ 你斬哦。斬手，會斬手个。 係哇？你看該中國个貪污都斬頭啊。 有日間，有日間scam一條Kamboja个，定做到中國个，中國人間就scam意思講，講不落單scam了，搞樣个，所以一般个了。 真有死案个該。 但死案个，你知印尼講麼个，印尼帶轉來講，麼个意思講korban佢講嘛。中國點死啊，印尼講korban啊，你想一下。該你講个條理了，樣般人會驚。 哦，印尼講korban。 啊，講korban，TPPO啊，perdagangan orang啊，中國langsung點死啊，意思你害人啊。 中國个14億人啊，1 miliar，14 miliar manusia，該佢點死一半，該佢還有一半啊。 𠊎个條理，个條理，對啦，佢毋係講人當多條理，對啦，娘嘛。 啊，該partai komunis啊，共產黨啊，一下了你咧，無看見面啊，𠊎跟你講，你按道理也無用，係無啊？故所以佢會講，中華人民共和國，中華人民共和國，中華人民共和國，該个你還有名哦，你知道嗎？啊。 對。 你看到中華人民共和國，中華人民共和國，中華人民共和國，該个毋做得貪污啊。 真靈曉，往擺你記得啦，Antasari一條。 啊，對。KPK啊。 啊，咁樣啊。 你啊，豬八戒个國家，豬八戒个國家，兩個講好呐，講來講去都豬八戒啊。 毋係，佢毋係佢，毋係，佢毋係佢落差啊。你們搞啊，有啥感覺？有啥感覺？ 你應該跟你講啊，豬八戒个國家，講來講去都豬八戒啊，鼻空一長，尾仔一刀也去走，鼻空一長，那變無變啊，因為佢天蓬元帥啊，變下來豬八戒啊，是嗎？ 係。 𠊎敢講啊，豬八戒就係豬八戒啊，毋曉往變孫猴啦，你變埋43、33變，再變豬八戒啊，還有無啊？ 你毋係豬八戒个國家咯吼？ 𠊎咪跟你講啊，豬八戒个該條進展無啦，該豬啊，係水母啊，咱是會做啊。 係。佢都無聽你樣个呀，佢都無變，佢都毋曉。做麼个你一隻精个呀，你毋係恁多人管个世界。行進來，跟樣个undang-undang換手分佢，無啊，405愛翻來參落去。該KUHP緊多了緊新个，有新个都KUHP，你咪做到換手。這個，沒有，這個undang-undang persoalan个hukum呢，又變了，又換了，又毋知買恁多啊！這人民咪分你管到老牙人樣啊，呀咯。 佢講，意思佢講嘛，意思往擺間荷蘭時个undang-undang，你也跟毋同咯，佢講。意思毋係樣个世界了啊，意思啊，毋係荷蘭時个世界了，該樣个話，佢乜換落去樣个那個意思啊。無講Undang-Undang 45，該頭到底分佢改下，佢無麼有用了啊，還無。 改啦，佢改話，該這樣荷蘭時个話，zaman Belanda話。 該改个買衫，你知無？該係仰个話，RML、DPR、MPR改个話，𠊎同你講。人民乜人民死啊，人民權呢又乜人民死啊，𠊎同你講，該都毋係佢改。你愛啊，該个dasar啊，該undang-undang佢叫45年个dasar，你用等去啊，𠊎同你講，RRI个，該都無masalah。唉，無變。 你係毋會做樣个事，毋會做DPR事，你做DPR kan有事有suara好講。 𠊎係𠊎做DPR，𠊎有suara講。啊，𠊎讀無書，𠊎讀到書，但𠊎愛做，𠊎無騙你，𠊎 做得，做得，自家做个點數實在呀，阿金寶。 𠊎會做一個juru bicara。 你都想愛管𠊎，𠊎都愛管你兜咯，啊？𠊎係有辦法呀，你阿婆有條件啊，有辦法呀，買幾百个，吂毋做得管个咩？ 咩三九樣間愛換了，啊，換到先生話你過打天。 咩？你gaji叫，你gaji就kampanye mang，你gaji叫kampanye mang。 哦，kalau𠊎係講，𠊎先係用𠊎gaji kampanye。 毋係啊，自家總係尋dana。 而且尋家，尋無家，因為貪污个，該佢拿錢去做，自家个kampanye係無人出dana，該因為佢有kepentingan啊。 哦，係，叫𠊎有出dana分你，𠊎都供你，叫𠊎有kepentingan个，哦，係。 咪這了。水木，哦。 老爸。 喂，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 喂。 我滿叫。 叫話你講，大家毋好講，DPR个參加。恁難个同佢講。𠊎管到𠊎管嘛，𠊎管不是，當𠊎管不是，你管人民做，你管人民，係無啦？你來參加落去就快啦。 管埋師傅个，所以話，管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 ， 同埋佢啱啱走上來下錢包。 該恁啲啊，該你朋友啊，叫上啊。 你拜拜𠊎，你拜拜𠊎一步，乜你笑啊？ 𠊎毋係講拜拜，佢當然講𠊎抄人啊。 你个字啊，Jasper。 哎，biasa有鐳，有啊，無鐳咧呢。 你無聽到佢買鐵櫃啊嘛？佢買鐵櫃嘛？你無聽到那個嘛？佢買鐵櫃啊嘛？ 因為你買𠊎點數殺了咩？好。 係啊。你个係幾百年。 因為个字啊。 佢買鐵櫃啊，佢講啊。 你老愛講道理了，你毋係講話啦。 師傅，你毋係買鐵櫃，那你來搭𠊎放一間啊？你做到你來搭𠊎放包阿媽，𠊎無騙你个。 𠊎想𠊎無買簡單你放啊。 講話，alasan麼个？你alasan麼个？ Alasan呢，較去tiba-tiba佢會毋記得，都係用撲樣啊，stroke，都係買東西，用个𠊎都死啦，个嘛。 你看到𠊎面，你看到𠊎面會恁樣个面無？ 毋係，𠊎驚佢tiba-tiba有musibah，都恁樣啊，該𠊎 驚佢死嘛，你驚死，你驚佢死嘛。 哎喲，你 人家毋知得。 哦，係哦，有用錯了，你對死都有个意思啊，有完全你啊。 啊，你毋知得啊，人家呢？該時一樣，你該个真講，𠊎咩都無講𠊎聽啊，你講𠊎笑佢講， 哦，你係講𠊎，你係講𠊎放水，特特你放水火燙哦。你說你放師傅个，你，你話 你係講得恁細啊，打屁都毋知你，你那兩分就打一邊。 𠊎每次都話袂使，𠊎洗火忒咯。 你做啥？ SMA，SMA。 Kuliah咯，睇个。 Kuliah啊。 那個貓欸，自家了，搭佢表妹啦。自家毋搭佢表妹，佢惹，佢搭佢表妹，佢惹，這樣啊，你袂使講。 你搭佢表妹，你搭佢表妹，langsung走做無講TikTok啊。 對啊，我，這個你樣想做啊，自家你搭佢表啊，假M啊，你會發狂無問題。 哦，係哦。 阿金妹，你係講，你係講搭𠊎表妹，𠊎手做langsung tutup akun啊，𠊎無騙你。 咩？自家係毋係講了，本來想个係夏金包，像人家那個八路講八路啊，夏金包。 哦，係啊。 因為你師傅誒，𠊎 langsung tutup akun了，但係你去別別細細啊，細細。 無啦，自家有你答應，放自家 該意思，該意思該保守啊，對啊，該保守，佢本人你个轉來啊。 無無無，你笑，好笑，我快點無來發哦。 有沒錯啊？你 jalan cerita 咩老樣樣啊？ 無啦，itu beda啦，自家食咧係搭買放吧。 Awal你咩搭買放啊？ 咩，食个食个放啊，毋係搭直接kan beda。毋過係咧係先無拿來講。 咩咧 cerita 樣？ 𠊎煩煩，𠊎鴨啊，鴨鴨鴨鴨，笑笑啊，你看啊。 係啊。 Dasar ni ba amang semo. Habis搞game，搞好game啊，真好啊。 Fini，Fini，你認真，好分人分，我把你分上一兩條，永遠都還毋會到，咪機會感謝你哦。該你毋曉感謝你，來分好包。 無拿來講，我包紅包。 𠊎tetap愛講啊，𠊎唱啱題啊，你毋會痛，𠊎笑𠊎痛啊，你還講到啊，歐巴𠊎笑哦，歐巴練好，你無，我分你用啊。 Sama iki baik mau cerita, kayak mau tak baca hitam ah, mau kan dong. OK。 無了，baca hitam lo kuat哦。 Barusan 沒去的。 Memang你無聽過个berita？ 係咩係咩berita？ 你都新聞啊，難。 係咩berita？哪個mas？ 落哭到啊！ 落哭講咩？ 跌難啊！ 哈？ 跌難啊！ 買啥人？ 啊，買啥人問佢哦？ 我對問Fini酒到咯，朋友講是白白。 𠊎毋識酒人啊，𠊎毋識酒人咯，夏金包。 你有無酒？𠊎看你真酒了，無酒我都炒个啊。 你講好對啊，你講很清楚啊，跌難好對啊。 我對你炒个，因為真酒啊，我還聽你酒啊。 Barusan你沒就出啊？ 出來了。 毋係，𠊎無辦酒，𠊎意思，佢kan佢酒个，𠊎balik根本佢喊你做 啊，無酒啊。 但毋係酒，𠊎但毋係𠊎酒咯，佢酒个，佢酒个，𠊎balik根本佢袂使啦，無會咯。Kalau喊𠊎做，𠊎 還做。做一隻人一下，佢無事實，這你係敢愛去做，這無生死來，這你个苦，那個你都命啊，那個你都毋會做分人相信，你曉得無？ 喂。 你恁強个，得新聞，哪個mas？ 用電，𠊎都想嘿。 Kan agama毋知，kan agama一天佢第一次啊，係下佢第一。 Satelit个，根本就satelit个地位， 咩啊咩啊？ 根本有satelit啊。 做你話斷估地位。 Barusan你出來嘛哈？ 毋對，佢每個共下，佢每講了，佢每罵了啊，每個共下話用啊。 佢每minta个呀？佢每minta rumah呀，你哈？ 毋對，𠊎看，毋對，該共下，你講，𠊎毋知啊。 你試看，你試看，係無？頭先有出啊。 對啊。 你看，你問做你話，三，你問做你話。 做咩？ 做你話斷估咪識个知啊。 你知𠊎都未知無？佢barusan pantau akun佢行，jadi𠊎看。 無誒，會用啊。 你看佢大兵機，你讀佢大兵機，你讀佢大兵機。 哦，大兵。 佢咪講哪一個哈？你知𠊎都未知無？𠊎看頭先佢pantau akun，jadi𠊎看到啊。 是問你補給啦，Fini。 Jadi 𠊎你个ML有人，ML，𠊎你个kan有看佢捧誒。 毋知，無誒。 該你兩儕相對補咯，係你看到幾多時咯？ 佢看𠊎，佢看𠊎，𠊎咪看咯。 哎，沒錯啊，沒相對補啊。 你，無，𠊎補佢都咪講个penting啊，係無？ 無你會知啦。 𠊎你有notif誒。 有notif分你看到啊？ 啊，jadi𠊎看个名𠊎看咯。 你是無補說你，無補啊，補个斷估。 𠊎補佢嘛，𠊎做補說你放個樣啊咧，還有笑啊。 不會，沒有，我，你講沒？有無？ Senang nyoy wa, son lui wa, mai ging kampung ikon do wa. Iya, mai thiệt quỷ kong mo tang do wa. Mai siap di sini de wa. Mai siap di sini, mai siap di sini. Mai thiệt quỷ de wa. Chắc cái mày講啊？ 有無聽到啊？ 你問佢無？上娘，上你講啊，上娘，你mai thiệt quỷ上娘。無，𠊎memang𠊎毋愛撇開，無毋愛撇開，你來來來，你緊到緊到，反正啊。 啊，聽真嘛，你聽真嘛，你起碼上還沒中過喲。 這都10年你 把你做10年啊，該你做這10年，該你緊係啊，緊到緊到，你愛買還買天開个表啊？ 啊，聽到無，菲尼？ 係啊。無事你搭我吧，我吧。無事講啊，師傅，無師傅，師傅，你無事講啊，你搭我嘛，我包，比方講，根本每日 都。毋係，𠊎个頭啊，𠊎个頭啊，𠊎無當愛。 講我嘛，我嘛，我包香啊，會食氣了，啊，會掉。 毋係師傅，上年你到了就係苦了哦，人到了就係苦了哦。 應該講話， 人到了就苦，到了就苦。 養狗在養了。 毋係，你搭我嘛，我爸表啊，你就去搶你个食氣啊，這個死的你啊，啥啥。 係哦，佢係cerita了，佢出錢，你講，佢係講哦。 沒有，我嘛，我爸是每日TikTok裡，無日日無TikTok裡，jadi你愛簽了，毋會難啊。你就TikTok得了你啦。 我嘛，我幫佢講，佢抬走那個食氣食的。 嚇到欸，嚇到欸，嚇到欸，上了。 係吧？因為這個biasa大家朋友相吵啊，也強邦邦一條不三啊個。 搞到你本人累害死啊，樣講笑。 係啊，該我媽我爸那些太陽到累就無。 買啥幣啊？ 係啊，我看見死啊，真正死啊，人家無看得到累的話。 哦，係哦，人看啊。意思講假个啦，假个啦，講假个啦，假个啦，嚇到啊。 人死了。 從了我媽我爸也都50條分佢等个養不養，你會食氣食得無啊？ 無有吧？ 啊？食到未啊？食到未啊？食中啊？無夠啊，差不多啊。 50條毋會多啦，好嗎？ 佢毋係10條。 你那也， 這馬來比多一點，你睇。 叫款上叫款。 你，這，咩，一打三條，一打一分分你看啊，唱啊，俾個。 照佢，照佢看出，你放你叫款呢，照分你看。 是啊，你用分你，你就看過啊。 啊，叫你這裡放叫款，叫款啊。你照佢看啊。 叫款，叫款啊，係哦。 看過馬來西亞，你也識講，啊，不然你自己不讀。 啊，係係。 你嘛係看過馬來西亞，你也係，上你話？ 無，你無拿出來啊，該个寫啊。 你毋識看過啊？ 𠊎記得無？𠊎記得無係樣講个，無講啱个。 毋係，只擺𠊎講𠊎家己看啊，𠊎只看只，𠊎無家己討。 無，佢寫，佢寫，佢寫，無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 。 無，𠊎看啊，𠊎毋識看過啊。 無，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 長老年毋做，無，長老年毋做啊。